เมนูปิ้งย่างนะคะ ปิ้งไก่ อะไรกินสลัดแรงกันนะคะ ปิ้งตับ ปิ้งไส้กรอก สารพัดปิ้ง โอ้ มีข้าวหลามนำ ข้าวหลามก็มีค่ะ ข้าวหลามก็มี สามบ้อง 50 บ่ จ้า สามมัดละ 50 โอ้ จ้า มัดหนึ่งมีสองอันจ้ะ ปลาเผาด้วยจ้า ปลาเผาร้อนๆ น่าทานมาก อาหารเย็น จ๊ะ ตลาดแลง อำเภอพังโคน จังหวัดสกลนครนะคะ 200 ตัวไหนเอ่ย แล้วก็มีทุกอย่าง ใหม่มาก อันนี้ถือว่ามาตรฐาน วันนี้ หวานเจี๊ยบ ทานไหม ถุงละ 10 บาทเอง ถูกๆ เลย สลัดโรล 30 40 อ๋อ บักกะหน่ำ จ้ะ อ้าว โลละ 180 บาทนะคะ หอยแครงสดๆ เลย อ้าปากอยู่ฟอง เอาโลนึงค่ะ 70 คนอ่ะ พี่แบบว่าจ้าง มาจ้าง หอยแมลงภู่ก็มี กี่โล ครึ่งกิโล แพ้หลายจ้ะ ฮะ ร้อน เก็ตซี่ ไก่ย่าง ไก่ย่าง เนื้อปิ้ง ปิ้งเนื้อ ปิ้งขาไก่ ปิ้งโครงไก่ ปิ้งเครื่องใน แกงหน่อไม้ แกงขี้เหล็กบ่เนี่ย แกงเห็ดใส่ปลา ปิ้งไข่ ไก่ย่างพังโคน ตัวใหญ่ๆ บิ๊กเบิ้มเลย หอมๆ สุกๆ ร้อนๆ ใหม่ๆ หมากบัว 20 บาท 10 บาทหนึ่งบ่ คือถูกแท้ กินต้านมะเร็งได้นี่ ไม่ละ 10 บาท ตู้เย็นแล้วนะ จริงอะ เย็น ไม่ 10 บาท ดังไกลทั่วโลก มาก มังมี มังมี ไสปีนี้ ฮะ จุดจอดเฮาอยู่ไสปีนี้ จอดเฮาก็หม่องเก่าตั๊ว บ้านผูกกับบ้านนี่ เฮือนข่อยนี่แหละ ใครไปปูสาดปีนี้ ห้วย อย่าให้ตายไปปูเลยมันน้อย เป็ด เห็นไอ้ตายอยู่ ไอ้ตายว่านั่น ย่านยากกับหลานมันว่า ตัวเอาสาดไปปูจักสองปืนแล้วเอาโต๊ะน้อยไปทับไปเด้อ เวลาเฮาไปฮอดเฮาไปกางโต๊ะน้อยขึ้น ใช่ แน่ใจนะว่าเฮาสิไป โอ้ย มันคนละมื้อ เกิดทั้งนางทั้งทองค่ะ เอาฟักทอง เออ โอ้ย มักอันเดียวนี่ล่ะ มักไปเฮ็ดเพิ่มนี่ล่ะ น้ำฟักทองเพื่อสุขภาพ เต้าหู้ก็มี ก็บ่ค่อยเห็นมา ค่อยบ่ค่อยมา บ่ว่างขายของ โดนัทนะคะ ชิ้นละ 10 บาทปะ โดนัท โดนัทใกล้จะหมดแล้ว ขายดีเนาะ เปี๊ยะทอด อร่อย ใหม่ๆ อีหยังเบะอันนี้ ขนมเบื้องค่ะ ขนมเบื้อง เบื้องยัดไส้ใหญ่มากเลย ปาน ข้าวต้มปาน วันหลังมาสั่งเลย จะได้ไม่ต้องอย่างนั้น เดี๋ยวจุดขายเอาเด้อ สั่งข้าวมาที่เราไม่ได้ขายเลย ก๋วยจั๊บ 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 ข้าวต้ม สารพัด เออ ก็คือเสร็จแล้ว 40 50 บาท ถูกๆ เลย ใหญ่ๆ เลย โอ้ ทำครกใหญ่มากเลย จ้า ไอ้ยำอย่างนี้เปรี้ยวไหม ตัดให้หน่อย เผื่อแม่ไปบีบใส่มะนาว เออ เติมตัดไป เผื่อแม่ เดี๋ยวแม่จะไปบีบใส่อีก แม่ชอบกินเปรี้ยวๆ อ่ะ ใหญ่มากเลย เออ มา ชิ้นใหญ่ๆ เลย มะม่วงน้ำดอกไม้นะคะทุกคน ข้าวเหนียวมะม่วง ชุดละ 50 บาทปะ เออ บอกว่าประมาณไหน ข้าวเหนียวมะม่วง ข้าวเหนียวสวยๆ เลย ช่วงประมาณไหน แม่บ่ได้มาบ่มื้อนี้ แม่บ่ได้มาจ้ะ เฉพาะบ่เห็น บ่ ประมาณใครแน่น่ะ ประมาณ เพิ่นเป็นหยัง เพิ่นอัน มันลื่นมื้อบ่ตก โอ้ ปลาทอดนะคะ ปลาทอด ไปเที่ยว เที่ยว ข้าวขาหมูนะคะ ขาหมู บรรยากาศตลาดตอนเย็นๆ ของวันที่เท่าไหร่ลืมแล้ว ลืมว่าวันที่ มานี่นะคะ ตลาดแลง บรรยากาศกำลังเย็นสบาย ตลาดสด ตลาดแลง ราคาห้าง ที่ 6 ที่ 7 มั้งวันนี้ นี่ก็มี 20 นะคะ แล้วแต่จะเอานะคะ บรรยากาศประมาณนี้นะคะ ตอนเย็นๆ ขอบคุณที่รับชมนะคะ บ๊ายบาย เจอกันใหม่คลิปหน้า ในคลิปต่อไปค่ะ วันนี้ว่าจะพาทุกคนไปเลาะตลาดใส่ ก่อนจบคลิป ฝากกดไลค์ กดแชร์ กดซับให้น้องด้วยนะคะ บ๊ายบาย